한국국토정보공사 뭘 또 푸짐을 억이 내게 안 나 그래 앉지 않아 그렇게 날 못생긴게 만들고 싶나 봐 못생겼다 못생겼다 하는 못생겨지는 줄 아나 봐 정말 우긴 애들이야 그치 되게 재미난 애들인 것 같아 너 지금 착각하고 있나 본데 사실 잘생긴데 못생긴 척하는 거야 숨겨왔던 나를 The grand prize winner It's no other than that Miss Angeline Dean From the South of Persever 이제 잘 착각하고 있나 본데 사실 잘생긴데 못생긴 척하는 거야 숨겨왔던 나를 말하는 중 왜 웃고들 있는 거지 뭐ema 미치지 미치지